딱 자세 잡나? 그렇지. 엉덩이 딱 내고. 강아지 찢어서니까 기분이 괜찮아요. 나빴거든요. 털 안 세웠어요, 오늘. 그래요? 기분 안 나쁜가? 동네 큰 개들 오면 털 세우는데 작은 개들 오면 괜찮아요. 좀 가짜 생각. 하나 싶어가. 잘하셨습니다. 좀 갈 때도 한 두고 3일 좀. 정도는 푹 쉬게 해주세요. 그때는 아이씨가 어리석어가지고 잘 따라온다고 데리고 왔더만. 사마 가만히 있어. 미안해. 옳지. 기분 아, 났다. 아, 네, 3일. 자. 어이 우리 삼이 의젓하다.